대필, 한필 그걸 목이라는데 그냥 통상적으로 아궁이 38에 들어간 거 1목이라는데 이거 오늘 뜨신 거 하고 내일 또 불 때면은 요거 절반이면 그 온도가 올라가. 이거 4개월 만에 지금 불 때잖아. 그러면은 여기서 2분의 1이면은 20에 40이단 말이야, 이 나무 양이. 그러면은 뜨거워서 못 앉아 있을 정도니까 나중에 보면은 잠잘 수 있을 정도면 그것도 또 2분의 1이단 말이야. 그러면은 한 직경 한 20cm 되는 통나무 45cm 하나면은 하루 반이 뜨끈뜨끈하게 지낼 수 있단 말이야. 그 나무가 가장 작게 드는 것이지. 그럼 선생님 방이 대형 방일 때 4m, 9m 이런 방일 때는 이 아궁이를 더 크게 하면 아니요, 똑같아요? 조금 더 큰 거는 이거 괜찮지만 50짜리도 있더라고요. 방이 크다고 아궁이가 크는 것이 아니란 말이야. 이 구들은 아궁지가 크면 안 땡기죠. 방이 큰 아궁이가 큰 것은 아니단 말이야. 방이 크다고 아궁이가 큰 것은 아니에요. 이거 구들은. 이제 하는데 아궁지가 크면 땡기는 힘이 우리는 약해. 아궁이가 작은 것이 하나지만은 굴뚝이 두 개 아니야. 대연로가. 그러니까 아궁이 두 개서 떼는 역할을 하는데 방이 훨씬 더 다른 학교거든. 수리뚝이라는 게 이론으로 이해를 다 했잖아. 수리뚝 막아버리면은 이거는 잡는 거 쏟아놓는 거 이게 아니야. 이게 이제 수리뚝이 이렇게 있으면은 수리뚝이 이렇게 있으면은 여기 아궁이 아니야. 아궁이가 물이 일로 못 가니까 하나는 이렇게 갖다가